তোমরা কইলাম ইতে মাতে। না, ন্যায় নীতি মাতে যারা, এরা কেউ করে না। একটা কথা আছে না, উচিত মাতো বাত নাই। বাত নাই। তারা এই অবস্থা। লাগে তারা যে অবস্থা তারা। আমরা বাবা জানো, আমরা বাপর টাকা দিয়ে আমরা মার্কেটিং করতাম। ওয়া, চুন্ডা মিঠা আমার কাছে চুষ আছে, তুই আনকি এটা বয়স। এটা তোমরা বুঝা লাগান দে বাবা, আমরা বয়স, আমরা তোমরা আমার বাবা বুঝাই করতে না, বাবা, তোমরা মুরব্বি। ওবা জুবাই। হ্যাঁ। আইও আমি তেরাবি পরে, নামাজ পরে আমরা ঘরো গাফলা ফাফলা খেলমু নে। ইফতার উফতার করিয়া নাই নি? আস্তে আস্তে রওনা দিলাইবে। না বেটা, ইফতার করি আমি বারইতাম পারি না তো। ইফতার করিয়া বেটা পেট উপর বাইদি দিয়া না লইয়া হুতি যে আর কিওর বারইতে। তে আর ও তেরাবি সময় বে। ও তেরাবি পড়িয়া, তেরাবি পড়িয়া আইমু নে। ও ভাই, আর খেলিলিমু। ওই এক গেম অই যিতো। আছে না নি আরো কত? আছে বেটা, সমস্যা না, আমিও যে হারা দিনর দাঁত ইফতার রক্ত লইলে। ও তো খানি খাস বেটা। কিতা করতে? আমার দেখান ফের এটা। এর উপরে তো তোমরা তো বেটা এড়াইন কিছু ইচ্ছা যাই হোক আছে রুচেন। তোমরা যে, এ বেটা, এ, এ, ভাই, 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 ইতা গান কিতা রমজান মাইয়া দিনো? না বা, গানুর নাম কে কইলো? হ্যাঁ? গানুর নাম কে কইলো? আচ্ছা, দেখো যাই, তার যে রমজান মাইয়া দিন, তার যে অবস্থাটা দেখো যাই। ও বেটা বাদিয়া, রোজা উজা রাখছো নি না কিতা? রোজা লাগে না নি আমারে, রোজা, আমি রোজা রাখছি লাগে না নি? অনে দিন বেটা, ওখান কুল বেটা, বালা আফতা হুনে, চাচায় কিতা কয়, কেনে মাত বাবা, তোমার কোনো সমস্যা নি? বুঝ বেটা, মাত কথা সমস্যা নাই বা, আমি কই তোমারে। ই জেলা যাইরে বাতি জানাই নি, গান টান বেটা, তোমরা বয়স থাকতে আমরাও ইতা করছি বেটা, আমরাও ইতা করছি। গান হুনো, ওয়াজ তো হুনো না নি, তোমরা হুনবা। এখন বেটা রোজদারি দিন লাগাই। ওয়াজ হুনলে, ওয়াজ হুনলে, তোমরা মাইক্রো আমার লাভ নাই। ওয়া জুন্ডা মিটা আমার একটা জুস আছে, বুঝছো, জোয়ান কি একটা বয়স, ইটা তোমরা তোমরা লাগান রে বাবা, আমরাও আছলাম, ইটা বয়সে আমরাও ইটা করছি। তোমরারে আমার বাবা বুঝাই পারতেন না বাবা, তোমরা মুরব্বি অইছো, কোনো কামে না। দূর মে, তোমরা আচ্ছা, তে যাও, যাও, বাদ দিয়া যাও। কাস্টমারর বাচ্চার হালত দি। ইটা মারতাম বেটা, ইটা লইয়া বিয়ার দোবর লাগান যে মারতাম, মারতাম, ইটা কিতা জবাব দিল বেটা, দাম দিছে নি? দাম দিতে কিলা, দিত কিলা, তে বাবার মান, বাবার মান বুয়া। দেখো তার বাপ কিতা? বাপ কিতা দেখো? ইয়ো। আমার বাতি যে চরমানি দাঁত তলে গেলে, রোজদারি দিন মাতরাম না, একটা পেটর ভুকে, বুঝছো নি? আমারও মাথা ঘুরায়। আমার এরে জোহরর নামাজ বাদে আর 3 দিনের খবর কইতাম পারি না। ও ভাই সাহেব, আমার মাথায় সব পারি। কিতা করতা এখন? তনে আইমুনে, এশার বাদে আইমুনে। ইয়ার এশার পরে আইও আমরা। যদি আল্লাহ বাঁচাই রাখইন, তে আইমুনে রবো। আর রমজান মাইয়া দিন দোয়াও করিও আমরার লাগি। ভালা লাগে না, ভালা লাগে না। আমি ফুতলেও ঘুম আর না, বুঝছো? না, ফুতলেও বেশি রমজান যাইবো কি বেটা, ছুটিয়া ঘুমাই দি যাইবো, ছুটিয়া। না, না, রমজান মাসে বেটা এমনেও 12টা উঠে ঘুম থাকি উঠি। না, এটা ঠিক না। যত আগে উঠবা তত সওয়াব। সময় কাটতো কিলা বেটা। কত হইলে যা হুন, মানে, যাই কি, উঠি যাই। তুই ইফতার উফতার করিয়া টায়ার্ড। জানে মানে, অনো যে বইছি উঠতাম যে আমার আবু জানে না, গিয়া কিতা করতাম। ও, বাতাসও লাগে রে, বাতাস আছে, আরামর ইয়ো আছে বা। অবস্থা ভালা আছে রে, ওই না আর, তুলো বইছি রে, কিতা করতা আর, না বইও পারা না। না, বইতে, বইতে, বইতে না বইলে হইব না। তো আর কোনো সমস্যা নাই। যা বেটা রে। এ, বাহ, বেটা, বাহ, বাহ। ওয়ালাইকুম সালাম। ও, বালা। ও, লিডার অকল রে, বা, তুমি তাই। দাড়ি উড়ি রেখে ওদের চিনা যায় না, কিতা মামা? সার্গি রে, মাথা রে, মাথা রে। চুপ হয়ে আসলে বেটা, আলাপ করি গেছো দেখি। আগ থাক। ও, চাচা, রোজা তো আর ছাড়ি না। সব সময় রাখি কই। ঠিক আছে বাবা, রোজা দুইটা তিনটা রাখো একলগে। দোয়া করবা। ভারতে রাখো, ঠিক আছে, সুন্দর হইবো। না, বা, চাচা, দুইটা রাখলে তো মাঝে খাওয়া লাগবো। দুইটা রাখলে তো রোজা হইতো না, মাঝে খাওয়া লাগবো। কই গেছলা ইবা বাবু, ইবা দুইজন কই গেছলা বা? মার্কেটো যাইতাম। মার্কেটো? ইতা কিতা কও? হ্যাঁ? না বা। আমি তো দেখরাম বাজার আরে। হ্যাঁ, ইতা আব্বা পাইছো নি তুমি মার্কেটো? তো মার্কেটো যাইতাম, মার্কেটো খুলা উলা নিতে। খুলা নিতে? খুলি গেছে। তা কোন দিন খুললো? না খুললে আমরা যাই না কিতা। খুলার দে তো যাই। লকডাউন কিতা তোমরা, আচ্ছা, তোমরা বেড়াইন দেখতে তো শিক্ষিত গাইন, আমরা তো চিনি তোমরারে বালা করি। টাউনো, ন পড়রা। সামনে তোমরা দেখো না নিজে মোবাইলো। বুঝতাম না কত মানুষ অই গেছে আক্রান্ত। মানুষ না মরে আক্রান্ত অয়, মার্কেটিং করতাম না নি, ঈদ করতাম না নি বা। তোমরারে আর বুঝাই পারতাম না। ওখানটা তুমি বুঝতে পারো, আমার ইতা মার্কেটিং তো করতায় বা, বুঝছো নি? এখন লকডাউনর মাঝে ওটা মার্কেটিং করার সময় নি এখন তোমরা। না বা, তোমরা বয়স অইছে, তোমরা বুঝতে না। তোমরা জানো মার্কেট কইরা অভ্যাস না, আমরা মার্কেট করা লাগবো, কারণ ঈদ করা লাগবো, ঈদ আইছে, একটা বছর একটা ঈদ আইছে, ওনা যদি মার্কেটিং করি না, তে কিলা লাখান লাগে না? আচ্ছা, সুন্দর কথা কইছো। ঠিক আছে, ঠিক আছে, হুনো, আমার কথা বেমার আইলে আল্লায় দিবা। আল্লায় দিবা। অখন আমরা হুনো, মাত আমি কই, আমার মাত। ও যে তুমি কইলা, ও যে তুমি কইলা যে মার্কেটিং করতাম, অখন যদি দোকান খুলতো না, তে তুমি কিলা মার্কেটিং করলায় না, অখান তো আমারে বুঝাও। সরকারে তো আমরারে দোকান খুলিয়া দিছে বা, সরকারে তো দিছে বা। যাতে আমরা সুন্দরভাবে ঈদটা পালন করতাম। অখন যদি দিত না, অখন কিতা করলায়? আসলে গাঁও তো তাই আমরা। আল্লায় যারে দিবা, তারে দিবা। আমরা বহুত ভালা আছলাম, কিন্তু ওটাই তো নষ্ট করিলবা গাঁও খান। আচ্ছা, লগে মাততে অইতো নায় রে বাবা, চানো। তোমরা অইলা মুরব্বি মানুষ। আমরা বাবা চান হলো, আমরা বাপর টেকা দিয়া আমরা মার্কেটিং করতাম। আমরা ইটা যে বলে, ইটা গরম উঠি গেল বেটা, ইটা কিতা কইলাম বে? আরে। যাও রে, তেলেবাজির বাচ্চা, বুঝছো নি? দেখলে নি বেটা, কিতা মাততা কিন্তু দেখছস। ইগুরে আমি হালাক কইছি, ইগুরে ছোট থাকতে আসলো, কিছু ও হলো তার বটলা। আরো দেখছো তারেক, হ্যাঁ? তারেক। দেখলে নি, বাচ্চা কিলা মাত মারছে, আমার তো রবিশ খারাপ অইছে, রোজদারি দিন মাতলাম না ইটা বাদ দে, ইটাও নে মাতিয়া লাভ নাই, ইটা চেংড়া বুয়াইন, চেংড়া বুয়াইন বুঝো না নি? খালি তাবাইবার ইচ্ছা করছিল আমার। অখন সময় বুঝাইলাম তারে কত সুন্দর, বুঝতো। হে লাগে উঠতো, তার বাপর টেকায় গরম দেখায় টেকা। আমরা কিতা টেকা নাই নি? না, আমরা তো ফকিরও কেরানি। বুঝো না? আরে, এক সময় আসলো বাপর উড়াই লইছিবি। ও। হে, তোর আসলো না নি? আমার বাপর আসলো না নি? ইটা করছি আমরা উড়াইছি, আমরা নসিবও নাই। তে তো নসিবও নাই, এমনি গেছে গি শেষ। ও যে যাইরা ইটা মার্কেট ওটা, ইটা নো বেগো করি করোনা লইয়া আইবা, ইটা তো ঈদর কাপড় লইয়া আইবা না। ঈদর কাপড় লইয়া আগ না দিনে, আল দিনে করোনা। যেসা, যেসা তা আমরা যাই। আমারে ধরে হয়। আমারও জানো জান নাই মুকামো বাত্তি, বাত্তি। আমার অবস্থা খারাপ, বুঝছো নি? আমার মাথার সময় আইলে অবস্থা আমার খারাপ লাগে। এটা সব তো মাতিলাম রে, বুঝছিস না? এখন তো আমরা তো ফ্যামিলির লাগি কিছু খরচ ফরচ করা লাগবো, কিছু কিনা লাগবো। দিতাম অইবো, হলটিরে দিতাম অইবো, আর কিতা করমু? ওয়ালাইকুম সালাম। কিতা বেটা, বাতি যাইন। বও, বও, বও রে, বও, বও, আমরা বইতে বইতে অত সময় আইছি, বও, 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 বও। বই যাও বেটা, বই যাও। আমরা অত সময় বইছি, না, দাদা, বও, বও। না, বও, বও। না, তোমরা বও, তোমরা বও। সামনে থেকে আমরা বই। বই যাও বেটা, সমস্যা নাই, আমরা বইতে বইতে। কিতা করো তোমরা, ইনো বইয়া? না, চাচা, অত আর বওয়াত আছি। কিতা করতে হয়? লকডাউনর মাঝে কুনুখানে বারাইতে পারলাম না। ঈদর একটা সময় আইছে, আমরা তো কাপড় চোপড় কিনতে পারলাম না গরিবের লাগি। সকলে তো কিনের উনের। কে কিনে? আমরা তো কিনের রে বা? ও তো গাঁও। দেখলাম বাবা, যাইরা আর ভাই। হ্যাঁ? দেখলাম। ও, ইতা মাতলাম না, ইতারে আমরা অনো মাতছিলাম তোরা। ইউজে যাই লই আঞ্জাবাদে বইমু। ইতার কথা বাদ দে রে ভাই, ইতার লেগে তেলেবালি রইছে। কেন বুঝছো নি কিতা? ঠিক আছে। আর তো, আর ইতা বাদ দো, ইতা বাদ দো। আরো বিপদ আইছে। কই যাইতা? আপনারা কই যাইতা? না রে, আমরা ও ভাই, বাড়ি যাইমু। বাড়ি যাইমু, আর কিতা করমু? যাই হোক, আমরা আর ইস্তা কই দিবা, না? না বেটা, করমু নে, তোর মারে কইস। একদিন করমু নে। আচ্ছা, আর তোমরা করো না কিতা? আচ্ছা, আচ্ছা, ওকে। আচ্ছা, ও কোনটা যদি হয় তো জানাইও। জানাইও, স্যার। আমরা জানাইও। ওকে, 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 ওয়ালাইকুম সালাম। বই যাও, কেমন? বই যাও। তারা তো গেছেন। দেখো, তারা কত সুন্দর মাতরা, আমরা বুঝি আর তারা তো ন্যায় নীতি সব মাতে সব সময়। হয়, হয়। ন্যায় নীতির মাত তারা সব সময় মাতে। এর লাগি তো গাঁওর কেউ তারারে ভালো পায়। না, ন্যায় নীতি মাতে যারা, এরারে কেউ দেখতে পারে না। একটা কথা আছে না, উচিত মাতো বাদ নাই। বাদ নাই, ও তো তারার এই অবস্থা। হয়, এর লাগিও তারা এই যে অবস্থা তারা, তারা আর কিতা করবা রে বা, মুরব্বি মানুষ, মানুষে তো দাম দেয় না, উচিত। তার আমরা যাই কি না কিতা? হয়, আমরা উঠি উঠি যাই। আরে, আরে, ভাই, কিতা অবস্থা? ভালা আছো নি? হ্যাঁ ভাই, ভালা আছি। কিতা খবর? ওই তো আলহামদুলিল্লাহ, ভালা আছি। কই যাইতে আপনি? আজ এখন মার্কেটো, ওই দিনকে গেছিলাম শপিং করা। আচ্ছা, আচ্ছা। তিনটা প্যান্ট দেখছি, আর দুইটা পাঞ্জাবি, এই দিনকে তেরা শেষ হয়ে গেছে, মাসুমরে লইয়া এই দিন গেছিলাম মার্কেটিং করা। তেরা শেষ হয়ে গেছে। আমি তো যাইতাম না। আমি পয়সা পাইছি রে, আমি অনে যাইতাম, কিন্তু শপিং করতে নাই। তুমি শপিং নাই? হয়, হয়। যাই হোক, লগে যাই। আইও, আইও। দুয়াটা রং। ঘরো খালি নাই রে ভাই, এই তো কাপড় গুলা নাই। রাস্তা, রাস্তা খালি, রাস্তা, রাস্তা, গাড়ি বেঁধে দিলাম, সামনে কোন দিকে গাড়ি দুইটা লাগবে। সামনে মাসে আল্লাহ বাঁচায় না। বাইরে তো লাগি দিতে পারলাম না। এই রাতে একটা টেকা নাই, শোনা ভাই, কান্দিস না রে ভাই, আমার কষ্ট লাগে। তুই একটা জিনিস তুই। তারা বড় লোক মানুষ রে ভাই, তারা বড় লোক মানুষ, আমরা তো বড় লোক না। তারা ভাই আমার ছোট ভাই গুতা খুব কান্দা করে। প্রত্যেক বছর ঈদ করছি, কিন্তু আমার ভাই গুতা কাপড় কিনে দিতে পারে না। বহুত কষ্টে আছি রে। তোমরা খানি তো বহুত কষ্ট কইরা খাইলাম রে ভাই। কত বছর তার ঈদ করি আমরা। আচ্ছা, আছে কিছু। মিলাই লিখুন, 5000 করতে দিন। 3000 দিলাই তো ভাই। আল্লাহ দিবা, আল্লাহ দিবা। আলহামদুলিল্লাহ। জি না, জি না, এটা লাগতো না, জি না। জি না, জি না, জি না। আমরা তো প্রত্যেক বছর ঈদ করি রে ভাই। বুঝছেন? এবার একবার খবর তো দিলেন না, কাইন্দো না, কাইন্দো না। আপনারা কিলা ধন্যবাদ দিতাম, আমার ছোট ভাই ফোন করতে। কাইন্দো না, পুরো মানুষ, ওরা যদি লইয়া দিলাই, খবর দিতে। আর বড় কিছু, বড় কিছু প্রশ্ন নেই। আচ্ছা ভাই, আল্লাহ আপনারা হায়াত দেউক। দোয়া করি, দোয়া। আমরা তো প্রত্যেক বছর ঈদ করি, সমস্যা নেই। একদিন তো পরে নিছি, তুমি তো করছো না, তাহলে পরে ম্যানেজ করতে হবে। না, আচ্ছা, সমস্যা নেই, তো গরু ইয়ে করেন। তার এই জীবন সুখ কথা। আচ্ছা, ঠিক আছে। আল্লাহ, আপনার ফাইজটা লাগান মানুষ। দোয়া করি, দোয়া করি। ইলা সমাজে প্রতিটা মানুষ সমান দরকার। আল্লাহ, আমার ভাই মন খুলে দোয়া করবো আপনার লাগি, আমিও দোয়া করবো। দোয়া করি। আচ্ছা ভাই। আল্লাহ, আচ্ছা। কাপড় একদিন কিনছি, আর একদিন লইতাম গেছি, আমরা কিনতাম পারি। মানে প্রতিটা মানুষ হইলে ভাই খুব খুশি হইলাম। ঠিক আছে, তা করে ভাই। আচ্ছা ভাই, আসসালামু আলাইকুম। দেখি ভাই, হ্যাঁ? খুশি নি আল্লাহ, আল্লাহর কাছে খুশি হইছে আমার। আল্লাহ দোয়া করি। আল্লাহ কি আমরা দিয়া গেছে, আল্লাহ কি আল্লাহর হুকুম চাই। খুশি হইছে। আল্লাহর আরো শুনতে খুশি। দোয়া করে, দেখুন, কত মায়া লাগে।